హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్ ఇన్ఫో బ్లాగ్స్ తెలుగు. ఇప్పుడు మీరైతే చూస్తున్నారు కదా ఫ్రెండ్స్, మనమైతే కీబోర్డ్ అండ్ మౌస్ కాంబో అయితే ఆర్డర్ పెట్టడం జరిగింది. అదైతే మనం రిసీవ్ అయ్యాము. ఇప్పుడు అదైతే అన్బాక్సింగ్ చేస్తున్నాను ఫ్రెండ్స్. మీరైతే చూస్తున్నారు కదా, ఇందులో నేను ఎక్కువ వాయిస్ అయితే ఇవ్వదలుచుకోలేదు, ఎందుకంటే కీబోర్డ్ అనేది అందరికీ తెలిసిందే. ఇందులో అడిషనల్గా అయితే ఏమేమి వచ్చాయంటే ఏంబియంట్ లైట్ అనేది అయితే వాళ్ళు ఇవ్వడం జరిగింది, మౌస్కి ఇచ్చారు ఫ్రెండ్స్. అండ్ వాళ్ళైతే కీబోర్డ్లో కూడా కీస్కి కూడా అయితే వాళ్ళు ఇవ్వడం జరిగింది లైట్ సిస్టమ్. ఇప్పుడు ఇది గేమింగ్ పరంగా అయితే చాలా బాగుంది ఫ్రెండ్స్. కీస్ కూడా చాలా బాగున్నాయి, హార్డ్గా ప్రెస్ చేసినా కానీ చాలా స్మూత్గా అయితే ప్రెస్ అవుతున్నాయి. అండ్ మనకి మౌస్లో కూడా డబల్ క్లిక్ ఆప్షన్ అనేది సింగిల్ క్లిక్లోనే ఇచ్చేశారు, చాలా బాగుంది. కలర్ చేంజ్ చేసుకోవడానికి కూడా వాళ్ళైతే ఆప్షన్ ఇచ్చారు. ఇప్పుడు దీని కంపెనీ వచ్చేసి జూక్ కంపెనీ, అండ్ ఇది మోడల్ వచ్చేసి కాంబాక్ట్ ప్రో. ఇప్పుడు మీరైతే చూస్తున్నారు కదా, మీకు మొత్తం ఇది ఆన్ చేసి మరి నేను మీకు చూపిస్తాను. సో ఎంజాయ్ ద వీడియో. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఎవరైనా ఉంటే పూర్తి వీడియో చూడండి. లైక్, షేర్, సబ్స్క్రైబ్ అయితే ఖచ్చితంగా చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ వెరీ మచ్. వీడియో పూర్తిగా చూడండి ఫ్రెండ్స్.